ถเปิดร่องมันสำปะหลังครับผม เพื่อที่ได้ทำการเสียหญ้านะครับ โดยรถไถนาเดินตามนะครับ อ้าว คือบ่เลี้ยวเกียร์สองรถ เลี้ยวเกียร์สองบ่ได้บ่ มันจ่อพุ่นเนาะ จะได้ แต่ว่ามันของมันเสียหาย เออ ฐานเบิก โอ้ ขึ้นดี ขึ้นร่องดี เด้ ขึ้นร่องดีนะครับ ถ่ายเกียร์สองลงใส่ล้อใกล้ๆ จังหวะรถออกตัว เออ มันแห้งเร็วกว่า ไปแล้วนะครับ ไถเปิดร่อง งามๆ ครับ งามขึ้นดี เหลือบ่หลายเนาะครับ เสียหญ้าง่ายๆ ครับผม